ఓం గం గణపతయే నమః. శ్రీ విఘ్నేశ్వర అష్టోత్తర శతనామ స్తోత్రం. వినాయకో విఘ్నరాజో గౌరీ పుత్రో గణేశ్వరః స్కందాగ్రజో అవ్యయః పూతో దక్షో అధ్యక్షో ద్విజప్రియః అగ్నిగర్వచిదింద్రశ్రీప్రదో వాణీప్రదో అవ్యయः సర్వసిద్ధిప్రదర్శర్వతనయः శర్వరీప్రియः సర్వాత్మకः సృష్టికర్తా దేవో అనేకార్చితः శివः శుద్ధో బుద్ధిప్రియः శాంతో బ్రహ్మచారీ గజాననः ద్వైమాత్రేయో మునిస్తుత్యో భక్తవిఘ్నవినాశనः ఏకదంతశ్చతుర్బాహుశ్చతుర్శక్తిసంయుతः లంబోదరశూర్పకర్ణో హరిర్బ్రహ్మవిదుత్తమः కాలో గ్రహపతిः కామీ సోమసూర్యాగ్నిలోచనः పాశాంకుశధరశ్చండో గుణాతీతో నిరంజనः అకల్మష స్వయం సిద్ధ సిద్ధార్చితపదాంబుజः బీజపూరఫలాసక్తో వరదశాశ్వతః కృతీ ద్విజప్రియో వీతభయో గదీ చక్రేక్షు చాపధృత్ శ్రీదోజోత్పలకరः శ్రీపతిः స్తుతిహర్షితः కులాద్రిభేత జటిలः కలికల్మషనాశనः చంద్రచూడామణిः కాంతः పాపహారీ సమాహితः ఆశ్రితశ్రీకరः సౌమ్యో భక్తవాంఛితదాయకः శాంతः కైవల్యసుఖదः సచ్చిదానందవిగ్రహः జ్ఞానీ దయాయుతో దాంతో బ్రహ్మద్వేషవివర్జితः ప్రమత్తదైత్యభయదः శ్రీకంఠో విబుధేశ్వరः రమార్చితో విధిర్నాగరాజయజ్ఞోపవీతవాన్ స్థూలకంఠः స్వయం కర్తా సామఘోషప్రియः పరः స్థూలతుండో అగ్రణీర్ధీరో వాగీశసిద్ధిదాయకः దూర్వాబిల్వప్రియో అవ్యక్తమూర్తిరద్భుతమూర్తిమాన్ శైలేంద్రతనుర్జోత్సంగఖేలనోత్సుకమానసः స్వలావణ్యసుధాసారో జితమన్మదవిగ్రహः సమస్తజగదాధారో మాయీ మూషకవాహనः హృష్టస్తుష్టः ప్రసన్నాత్మా సర్వసిద్ధిప్రదాయకः అష్టోత్తరశతేనైవం నామ్నాం విఘ్నేశ్వరం విభుం తుష్టావ శంకరः పుత్రం త్రిపురం హంతుముద్యతः యః పూజయేదనేనైవ భక్త్యా సిద్ధివినాయకం దూర్వాదళైः బిల్వపత్రైः పుష్పైర్వా చందనాక్షతైः సర్వాన్ కామానవాప్నోతి సర్వవిఘ్నైः ప్రముచ్యతే. ఓం గం గణపతయే నమః.